眼里似刀，没法斩得断迷梦，无奈的感触不倾诉，前进都不见有归路，沉着共命运对赌，站到分叉的领土，迎面风光都不知道，但我愿共你踏前路。成就我大志，轻看生死这回事，难道我为战放弃或者比坚信容易？明日世界再跌宕时，无憾是活好这一次，我相信活出自己，凭一个爱字。我相信如此人生，回忆也像诗。ก่อนอ้ายจะกัดหายนี้ก่อนใส่หรือก่อนปลอดได้บ่ฮู้ท่าบ่ปูสรวดอ้ายบ้านก่อนเปล่ามันเข้านูเต้แม่นตาบ่ทอมจรังคายให้เป้นี่คือเป้ลำบากบำพอดจึงทอมได้จรุกจังลือท่าวิมาปีปัญหาสุขภาพត្រូវផឹកថ្នាំឱសថបុរាណចិនផឹករៀងរាល់យប់ក៏ជីហើយពិតមែនទេពិតមែនណាគាត់ប្រាប់មកយីនេះខ្ញុំទៅតាមលើកដំបូងពួកនាងជាសម្ដីបងហួតទាំងអស់ហេពូកែដល់ថ្នាក់នឹងផងហេប្រកាសហើយហួយយូរហំជំនាញរឿងតំណងលំដាប់ទី1និងទី2នេះអ្នកស្រីគ្រប់គ្នាមានរីករាយអ្នកស្រីគេគ្រប់គ្នាសរសើរអ្នកស្រីទៀតហើយការពិតត្រឹមជាប៉ែនឈ្មោះមានគេស្រឡាញ់ដល់ថ្នាក់នេះតាហើយមុខជារឹកមិនស្ទើរទេបងហួរបងហួរសិនទៅផងដែលឲ្យចាំយើងមិនអីទេមិនអីទេនេះខ្ញុំចាំយូរជាងគេហើយខ្ញុំចាំបានកំពុងតែមានពោះមានពងកុំក្តៅចិត្តណាភាពចិត្តត្រជាក់អាចជួយរក្សាទីរួចចាំមកស្ដាយក្រោយក៏ហួសពេលហើយលឺហើយណាបានលឺហើយណាអ្នកបងហាមកលឿនដល់ហើយត្រូវហើយថាមកលឿនដើម្បីឆាប់បានទៅវិញជួយមើលកិច្ចការអ្នកផ្ទះអាហួរលោកស្រីកែខ្ញុំត្រូវតែលេខបៀបន្តជួយមើលខ្ញុំមុនសិនបានទេក៏ប៉ុន្តែខ្ញុំថែមឲ្យគុណនឹង2អះអញ្ចឹងគុណនឹង3ចុះអូលោកស្រីនិយាយដល់ថ្នាក់នេះគ្មានបញ្ហានោះទេសៀវអេងឆាប់នាំលោកស្រីទៅបន្ទប់ពិនិត្យតែមិនក៏អញ្ចឹងក៏អញ្ចឹងខ្ញុំមកយើងមកខ្ញុំសំសំតែក៏ធ្វើអញ្ចឹងតែគាត់ឲ្យលោកខ្ញុំបន្ថែមមកចាំខ្ញុំបម្រើសេវាកម្មឲ្យមុនតែម្ដងបម្រើឲ្យតន់ចិត្តមានឲ្យថែមទេខ្ញុំគ្មានទេយើងឲ្យបងជីអោះហួរបងជាបានមែនទេអត់មិនមែនទេបងស្រីជីគាត់ជាង50ឆ្នាំហើយមានកូនបានដែរមែនប្រពន្ធខ្ញុំទេតែជានាងជ្រូកនាងជ្រូកនាងជ្រូកអត់ឲ្យឆាប់ឡើងបងឆាប់ឡើងឆាប់ឡើងកាលពីមុនឲ្យតែស្ទឹកអាលតែបន្តិចកាលកូនបាត់10ក្បាលឯនោះពេលនេះវាមានកូនទៀតហើយទើបមកឲ្យស្ទឹកអាលទៀតនោះអីថាមិនត្រូវកើតបានមកលោកក៏ថាបានដែរឲ្យខ្ញុំមើលជ្រូកមែនទេឬក៏នាងមិនចង់មើលមើលតើសុំត្រឹមឲ្យតែមានលុយខ្ញុំមើលឲ្យទាំងអស់អរគុណច្រើនណាស់បងស្រីតាមស្រួលអរគុណច្រើនយឺតបន្តិចតោះឡើង30ដំឡឹងហេតុអីថ្នាំខ្ញុំថ្លៃយ៉ាងនេះរៀងកែអ្នកស្រីមានតម្លៃទៅប្រើប្រាស់ថ្នាំដែលល្អបំផុតអរគុណណាដល់តាមស្រួលផងចា៎នេះបងលីពីណាប់ដល់ថ្នាក់នេះចង់តាណាដែរអើអាហួរបងត្រូវទៅផ្ទះថ្ងៃនេះមានភ្ញៀវច្រើនណាស់បងសុំទៅសិនចាំសិនកាលពីខ្ញុំមើលឲ្យបងលើកមុនមិនទាន់បានឲ្យខ្ញុំទេណាមែនណាអើយបងចេះភ្លេចទៅកើតអើគឺបងយកលុយមកមិនក្រាន់ចាំលើកក្រោយចុះបងពញាមកច្រើនខែហើយមានបញ្ហាមែនទេអើមានបញ្ហាអីមែនទេអាននេះគិតថាខ្ញុំមានប្រពផ្សេងទៅយកប្រាក់ទៅលេងលបែងអស់តែម្ដងមានកូនប៉ុណ្ណឹងហើយនៅយកប្រាក់ទៅលេងលបែងទៀតអីដៃគេឡើងណាស់ណាមិនត្រូវថាធ្វើហួសហេតុទេយកប្រាក់យើងទៅលេងលបែងມັນហួសហេតុពេកទេអីណៃណានៅអាគារយានហងតាមខ្ញុំមកអេឈប់សិនអាហួរចាក់ឲ្យដល់ដៃចាក់ខ្ញុំចាក់ទៅចាក់ធំចាក់ធំចាក់ធំប្រាក់របស់យើងហ៊ានយកដែរអីបងមកហើយ
นี่มาถ้วยเตยยังในจุ่มเปะปลาหูนอะไรเต้นนะช่างไงมันนั่งครุบได้ที่ว้าวได้ลางแม่นตาบ้าเก้นอมเลียบมาเอาให้มันคานตีลูกบ้องเลี้ยงกับไอ้จรานทั้งไงให้ฉับตะวันเตยยกปลาให้ฉับจ่าเจนเตยรีไซเคิลกระปุกล้างเนี่ยเล่นแบบบ้านตักได้ล้างกับรอรกบันนะบันตาขย่มสมเลงพ้องโอ้โหสับสนล้างเล่นทอมมาจ้าเนี่ยพนัวตาพนัวตันแต่เลยไปสรุปเป็ดให้จังพนัวอะไรบ้าขย่มชนะไอ้ไอ้ห้ามเล่นแบบบ้านใบค่ะมาเยื่อจันไอ้จะเลยแต่เจ้าเลยได้จมเป็ดแตงประมาณกับปกติได้ลอยจานอย่างนี้เติมเชียบบ้านประมาณเนี่ยเติมบ้านมาเวงเตยเอ๊ก้มในเย็ดเถื่อโดยขย่มจันแต่เมื่อมาดังไทยรีไซนิ่งหล่อซะจังไหมจังไอ้คลายแมนตี้ชอบมาได้คลายที่เล่นกับบ้านจะกระโปรงติบไอ้เฉยเม่สรุปไปให้บ่าจังเล่นเติมพิเศษบันเต็กพนักแมนตรีประมาณกับบ้านเลยปรับแต่ตัวเล็กมาไหนนะกระใบบ่มพอดใช่ไหมมีปัญหาที่ขมีปัญหาเลยสามสบายเมื่อแต่อันเชื่อเจ้าน่ะเนาะมนุษย์มิ่งดองหน่อเลยก็ชนะได้อาหัวอาเองปรับท่าอันนิ้วครอบครอบดองให้เวียนเมียนสามสบายกับบ้านเลี้ยงจันเหมือนคามเต้การชื่อแน่ละเต้ดังปีนี้กูฮู้ปีได้ร่วมเจ้าจันเต้มันแนบเปียกกันได้แต่คล้าอันมิ่งแนบสว่างภายในกระทะบ้านเจิ้งแต่มิ่งชันจิงสามสบายไม่นางไอเต้มิ่งหัดพอซ้อนิ้งจีเป็ดชมบมันแม่ทิพย์ธิดาเต้ก็มีเยจรันจำแต่เมื่อไหร่โอ้ยนุ่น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 กุ้งไก่เป็นกุ้งไก่จันนะเยื่อเหมือนแม่เมื่อแต่มนุ่นเต้ไตรก็ยื่อเจ้าเมื่อโดยขณีได้ไตรมวยนุ่นแต่ตะการก้นตายขนมปุ้มมันตอนอพองแน่ใจผู้กายแม่แน่ใจยังไม่ได้พร้อมจันให้ไหมหย่าตุกสันจ่อบ้านให้อันนี้สัญญาถ้ามันเล่นละใบใบค่ายบ้านมันเรศาสมได้มาปรับเยื่อบ้านเอาทุนได้แต่มาดองให้บ้าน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 เด็กสไลลูกมาจับหัวหมาแม่นี่กูนสำลันปุกหมาเฮ้ยลูกฟงลูกมาจับหัวขย่มซ้ำตะบันให้ปุกมาบ้านจะไม่นึ่งปุกไม่โกนมีนระบอละอ้อไอปุกมือเฮ้ยลุยห้องไอบ้าละอ้อหายบ่เมื่อนี่เตอร์เนี่ยระบอสำหรับเจ็ดระบอยืมพอกนะระบอสำหรับไอไม่กระเตรอ้ออย่างนี่เมื่อนี่จ่อก็ท่าซ่อได้ด่าได้เลือกขณะการเสสิสราลหายมีนโกลกาฉบับหลัวตัวอสอเปรียบโดยเตี๊บแต่เกาะได้โดยครูซาเปรียบโดยเฮ้ยเปรียบโดยเย่นี่จะสนาได้ขมยันชาระยะลี่ตรงย่างนะก้าปีขมยันอายุดับใบฉน้ำบ้านเสสกำนาบเลี่ยนทิ้งสู้เลือกพลัดมวยนี่จะเฮ้ยชมติงเมาแปดสับดำลังยกเอาไว้มาโดก็มันพร้อมได้แปดสับดำลังติงพลัดมวยนี่เหรอเต้าเฮ้ยก้มกระชานเอ้ยมันเอาเกิดอย่างไหมนี่จะระบอกคลายๆตีระบอกคลายๆเอ้ยชมมือละเฮ้ยล่างปีเมานะชมเชื่อจะฐานได้เชื่อบอกสดขานตีมันดูยิงจะเตอร์กระใสพเนจรมันละอ่อตีสินเจียไอ้นี่ทวดดอถนัดจีเปิดจวนขบวนป้นใต้กับไว้นี่ปุ่นนั่งกู้กับนู่ยิงนี่มันจันไอ้เตี้ยเว้ยยิงครนแต่ด่าตื่นไอ้มันเชื่อให้เตอร์ใส่นี่จำยิงเตอร์อิงเทียนจบก้นเสยิงนั่งมีสำลันจ้ามาแดดติดได้เรื่องบอดกับไว้นี่ปุ่นนั่งกู้กับนู่พวกเกย์มีจำแนกดังนะดอปีนู่ดอปีนุไอ้บ้านดังเขี่ยแต่บดองก้มอ้อยปะไก่เขี่ยตีดยื่นส้มตะโจกมโยมมุกคลุนไอ้ตะลุกมุกตรองหน้าเต้อไอ้จ้าบ้านให้บ้านให้ฉลุเขี่ยแบบนี้มันบ้านหอบนู่ตีใส่ฉลุใบจอนเกาะคลังกือเบียร์แลนชันให้ท่าไหมท่าไหมใส่ฉลุใบจอนใบจอนเนยมีนจ้องปาร้านหนังใบดำน้ำตีดโลกแตงปีจำตีดได้ตีเอ้ยมันจำตีมันจำตียื่นขาดปีหมอชราหน้าให้ได้ก็บ้านก็บ้านจังไอ้เตรียมใบเตยยื่นยกมาโดจัดยื่นตกสินนะจำยื่นผ่องเตยจำยื่นผ่องนะจำยื่นเตยได้จ้าลูกปอกลูกปอกกระทำพลัดก้อนเชี่ยบอกคลายคลายตาเปิดแมนตี้กูนสไลก็สงสัยได้จำกรอนตาสงสัยตาลูกปอกสแปนเยอร์มาจันนะลูกปอกจะมาให้แมนตี้ฉันนำนุ่งยื่นหนึ่งระบองลีบานจูบขณีกดกระปุ่งแต่สะเซกำนับลานทิ้งสู้ละมอมมีนิสัยจมูกยิงตืบเอาตุกชีอนุสาวรีเออบ
แบบนี้ก่อนมันตรายก่อนซะนังมัดแพะก่อนซะจำออกหายเต้เฮ้ยเกิดไอ้จะคลุนไอ้ยื่นตัวปราญญาหนึ่งจุยเฮ้ยเอ้ยปะท้อปกคลายบะมกดาถนัดนู้มันดังท่าแต่ตัวยกบ้านหรืออัดเต้ไอ้เฮ้ยโลยางเอาจูนยื่นตะวิ่งพองหันไอ้เต้ปกมันสโรแมนตี้มันมีเนี่ยเต้จมูกยื่นยื่นเยอะระบบเปิดมาอ้อยเหม่งเกิดปกจังไอ้กดใจแมนตี้ยื่นโย่ไอ้คนใส่ยื่นโย่มาไอ้เนี่ยดัดเตยปานยังไม่สากขึ้นมือเตยกระใจก้นชายก้นชมาเมนไอ้ปีบไอ้นะขย่มดังทักย่อมจะก้นใส่บันโดจัดปุ๊บยื่นจำชุบใบชวนไอ้ฉลาดจริงลูกปุ๊บเออจำขย่มช่วยตกดันนะโอ้บ้านเลิกนี้ปกไตอยู่ปนัดได้เอ้ยประหารจะใบคายยื่งปราบชิงฟังเซียนเติบแต่พญาอังกอเมาจิตดอกคายโดดเดืออังกอปิดเชี่ยปิบะเนคลังนะขย่ำดังให้โนโกนยื่งเติร์มือไทยบ้านละอ้อเสพเพอกับพลิกโดทำไมพองยื่งอ้อยเชียงทเวมีกิจจัดกาเฮยบ้ากิเตอร์กาลุยยกแต่อ้อยกิจจอดนะประมาณได้ประมาณเจมีนอารมณ์ถาโดยเจียดดับหรือก็ดับปรามดำลังเมื่อแต่บัญชีเตอร์ดังหายนึกนองนี่นะจ้องปราบปราบประมาณก็ยกแต่จ่อเฮ้ยปวดหัวเอ้ยทั่วไอระหายอ้าวอ๋อให้ไอก็คลายชิบแบบมีถุงวิ่งกันเลยเวียนหลดลังจำก็จำเธออ้ายก็รวยให้ไอ้ก็โดยขณีเปลือยกประประยัดประยายพองตื้อก้มทั่วไอ้ระหายอ้ายสอดเนาะจำดังให ลูกไส้เป็ดชมพูลุยมาดาลให้ลูกไส้ฮู้มาแต่งปรึกแบบนี้ฮบเอาไว้ให้หรือหนึ่งเรือรอให้เอาคนลูกไส้ด้านลูกไส้ห่างมาไทยนี่คือแต่จะเอาให้แต่ฟื้นทำไมเมาจ้าเนี่ยไส้เสียวอิงแต่จำในขังไกลเจ้าจ้าเนี่ยไส้ลูกไส้มีเรื่องไอ้แมนตี้แต่ซาดาลให้ประยับแต่มือก้อยมันนี่ลืมมาทำเป็นเกจังสมราก้อนเติบชับประยับมาตายเป็นนี่แน่ได้เติร์สสมราจีแน่บำรายืงตีชมุจิมจีจินเจียมินก้อนตั้งไปเป็นนาเต้เรื่องนู่ยืงกระจังดังได้ทั้งไงนู่ยืงตะลับมาไปแต่ยืงวิ่งเคยปวดเนียงทงโดยเออลักบัดเตอร์ให้ลูกไส้จำบันไดท่าดามฉน้ำเนื้อแต่ยืงมินเรื่องยืงจันอากันลัดฉน้ำลูกมาจ้าตรอมหนึ่งจินเจียเหมือนบ้านเติบมินไอจมวยหนึ่งนี้เป็นนี่จะไม่วิ่งสำตาบ่มนองเนียงหังจังตาบานเจียมันเคยชินเจียแต่ซาเป็นนี่ลูกมาจ้าในจมูกชินเจียแมนตี้ลูกมาจ้าเติมเมียนกาเนื้อขังกรังสายนี้เติมมาวิ่งจะไม่ไหนในมือชินเจียตีเนียงในนะน้ำก็จำแต่ตัดมามุนเป็นนี่แต่จูบกี้ยังเมียนเรื่องมวยจังไอเนียงจุ้ยลูกใส่ตกจัดเจ้าขย่ำนางปราสมัติเพียบขย่ำมือทานเนียงอเมียนสมัติเพียบแต่มาดองตรหัยยังจังไอ้เนียงช่วยมือแทนเนียงเตอไอ้บ้านสงบสงบลูกไส้มันแม่นจังอักษรสำราญก้นแต่อักษรมันจนแก่แต่สลับแมนตี้วิมันกลัวการเมาตังปีดำบงมันเลยได้ยังทั่วแบบนี้วิตรมตรหันลูกมันจังยศสลับได้แมนตี้มุนเปลือกเกลังเกรชมวยวิยังยศสลับได้หรืออ้อนไอ้ทั่วตาแต่ยังปรับบานหันเรื่องเสียงเตี้ยจำยังปรับลูกมันจักขลุดไอ้จังนี่จิตไหลจู่หลึกนี้ลุยจรันอย่างนี้ยกแต่จูลเป็ดชมอบในกรงหน้ามันแน่ก็มันปะไอสายได้ขี้มันแม่นเป็ดธรรมดาเต้นะเกรงเนียงสำราบ้านละอบอมพอนแบบนี้บ้ามันกร้อนส้มบันแถมบ้านส้มตรมแต่เนียงรวมได้จมูกหนึ่งยืงปนนกจินจีเมื่อเจ้า
ยืงน้องหน่านามานี้บองฮัวก้มกำรักก้มกำรักอ๋อคุณลูกใส่จีนจีนิ้งเตรทเวอไอบานนะโรคตียืดเอาลูกมาจ้าบ้านมาแนะพองหมดสบนบากให้เตรียมสำราก้นเจนลูกใส่เจนสันเต้งจังยืงพญาไอบันต่อพองตาปูยืงเจนเต้งเสือเอ็งกันไซนึงตะกระไดชื่อดอลไฮบ้านชื่อกำไรคลังเปกตกกำลังกัดก้นจอนะชื่อคลังเป็นแม่นเนียงสะดับดังห้ามเอาเวงตามยืนนะจอละจังจังมวยมวยยังอาชื่อดอลสลับเตสตรายกรุบรูปแบบในตาต่างอ่อนนึงเนคลาสายสะประบุญชลำพองเนียงเติบแต่มาภัยเจียงเหมือนไอโนตีสำนังนะแต่เนี่ยใส่เมาพวกยืนเหมือนไอก้นเลยไอมันคานเตตรอมลังนะตรอมลังอัดหมดลังอัดหมดลังปรังติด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 ตรายตรายมาให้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 จะมาทางเปล่าหรือสิ่งเจ้าก้นเปล่าตายเข้าเปล่าก็ได้ช่วยมันบ้านให้ได้บ้านคลายจิตใบนี้เรียงเราไปสำราญก้นไอ้ตรุษบ้านแต่งอ้อประหารมาปีจินจีมันสูรให้ปุถุทงกูไอ้อันนั้นจินจีนั่นน้องลูกใส่จังมือมกขโมยได้เต้ก้มไอ้ก้มไอ้ยิ้มจันจังนี้ฉับยกแต่เจ้าตึงจังช้ำซ้ำเจ้าแต่เมื่อจินจีสันให้ฉับแต่เจ้าเอ้ลุงมาจ้าลุงปิดเสียอ้อจ้าเมินได้ตั้งปีปรึกหม่อหายนั่นมันตอนหอดตีดลุงก็รึงมั่วเมินนะเมินหายท่อมาได้ยื่นโจจัดดาวเปรย์ปนดังนู่นฟื้นไอ้ยื่นบนบ้านตีนะคอยจอกเปลน่าเติบแต่ดอลโตทูได้ตื่นไอ้ประปีประใบเยี่ยมตีดโอ้เมินหายลุงมาจ้าลุงมาจ้าจีตูกได้ตียื่นมันไปหยาบตีบ่มันไปยับจำเขียวมรอกระไลมุ้ยกรอนสำระมาสันตุสันสายจำทั่วดำนาที่ละอ่อตีตาบลายยืงดังเนื้อขังมุกก็มีนเตี้ยสำระมุ้ยได้เจ้าจ่อยืงเตอร์สำระนาตีนุกจ่อนะเตี้ยสำระนุยืงดาวปียีมตีเอ็นนอนะเจ้าเตยบัดดาวเพลย์ทมตีดาวเพลย์กัดวิ่งเพลย์นุมีนสวัสดิ์เพียบหายดาวสรุลตีตามเพลย์ก็มีนวอดได้เตอร์สำระตีนุเตยบ่จังตามได้ไอ้ปรับยืงถึงจ่อบาดเจ๊ยข้างนอกมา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 ยุมนี่สำระในตีนี่เจ้าสายจำเทือดำนาตีดเอ้ยเมื่อกลายสนาอาศัยมันจำบ้าจะได้ขนมเปรย์วิลออนาตะเฮ้ยเฮ้ยตีนี่สามัญนะมันอาจเปรียบเทียบหนึ่งเตี้ยระบอดลูกมาจ่าบานเลยมันหายลูกมาจ่าทอมดาลูกสำระในตีน่ะยังนับเตี้ยยืนสู่เจาะชิ้นทังเอ้ตีนุ่มเมียนอ่อนเองนะลูกใส่ในสกสรุลนันตาเฮ้ยปปุ่นยึงกดสลับบาดอยู่น่าตาเฮยไอ้เจ้าลูกเมียนที่เหยียดได้ตีมือห้องซวยลูกสลักตะเจียทมหายแวงเมียนสำนางครัวซาลูกรวนเนสงบสกมันคานอ๋อแม่นหายเนี่ยเตี้ยลูกเมียนประมาณเนี่ยได้เต๋อเตี้ยยิงเมียนแต่ยิงให้นางโกนภาษายิงตีเนื้อแต่ปีเนี่ยนี่เองมือถ่ายเตี้ยแต่ปีเนี่ยมันเงี้ยตีลูกมันจ้าโกนโปรดลูกสกสบายน่าหายแม่นตีโกนโปรดยิงสลับจอยยิงอยู่น่าตาเฮยก้นยืงจะเจงไปโลกนี่เลื่อนเจียงยืงแต่ตีด
អូមានតែកូនប្រសាដែលនៅជួយមើលថែយើងរាល់ថ្ងៃនេះមិនថាយ៉ាប់យឺនប៉ុណ្ណាឡើយកូនប្រសាលោកមើលថែល្អដល់ថ្នាក់នេះទុកថាសំណាងរបស់លោកម្ចាស់ហើយត្រូវហើយនាងចេះដឹងគ្រប់យ៉ាងពិតមែនចេះអានអសរទៀតណាថែមទាំងជាពេទ្យឆ្មបទៀតផងពេទ្យឆ្មបអ្ហ៎អមែនហើយចាំអ្នកជំងឺមកមើលឬក៏ចេញទៅមើលនៅខាងក្រៅដែរទៅនាងធ្វើការនៅហាងថ្នាំជាអ្នកចេញថ្នាំឲ្យគេអូហេជាហ្វួបាទមុននេះឯងប្រាប់ថាឯងហត់ណាស់ឯងអីទីអីហេតុអីក៏សួរយើងច្រើនយ៉ាងនេះហ៎ខ្ញុំត្រេកអរដែលបាននិយាយជាមួយលោកនិយាយពីនេះពីនោះស្វាងងុយដេកបាត់ទៅហើយណែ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 ឯងសួររឿងនៅផ្ទះយើងរហូតឯងត្រូវការអីឲ្យប្រកបទៅអ្ហ៎ហេលោកម្ចាស់ស័ក្តិសមជាមនុស្សឆ្លាតណាស់ខ្ញុំបោកលោកមិនបានម៉ែអាយចង់យ៉ាងម៉េចបញ្ជូនលោកទៅស្រុកនោះអីហេណែណាគេហេទេវតាមកជួយយើងហើយរឿងរបស់អស់លោកមិនតាក់ទងនឹងខ្ញុំទេខ្ញុំមិនឃើញអីទេហើយបានលឺទេត្រឹមជាស្រីម្នាក់ហើយមានទម្ងន់ទៀតហើយល្អណាស់យើងសូមចាត់ការចេញមួយសិនហើយណែជាប៉ាពួកជាមួយគ្នាលោកស្រីពួកគេនៅខាងណោះលោកម្ចាស់យូចិនជាមិនជាអក្រក់មើលទេណាអរគុណអ្នកស្រីដែលបានដាំថ្នាំឲ្យខ្ញុំផឹងនេះគឺអូអ្នកប្រតតរបស់លោកម្ចាស់នេះជាកូនខ្ញុំពិតមែនណាអ្នកស្រីបានការពារទីជិតតកោរបស់ជើងឲ្យជើងតបស្នងចាំមិនទៅអើលោកម្ចាស់សរសើរពេកហើយបងមិនបានបងហួរយើងពីអ្នកម្ដាយកូនមិនរស់ឡើយបងហួរបងធ្វើអីហាមកុំឲ្យក្មេងយំឲ្យសោះហេតុអីទៅលោកស្រីអាចខ្ញុំមកមិនមែនឲ្យខ្ញុំមកជួយទេតែឲ្យសម្លាប់គេលោកស្រីចង់ឲ្យគេស្លាប់មែនទេនាងកុំខ្លាចអីសឹមត្រឹមតែរួមដៃកូននាងមិនកាត់អ្វីនោះឡើយមិនមែនណាសៀវអ៊ីងសាច់ជ្រូកដែលយើងកំងវិញយកឈាមរោយពីលើសាច់រួចរុំកណាត់តៃពេលខ្ញុំចេញទៅនាងត្រូវស្រែកឲ្យបានខ្លាំងណាស្រែកឲ្យខ្លាំងជាងកូននាងកុំឲ្យលោកស្រីឮកូននាងយំឲ្យសោះឮទេចាដឹងហើយអរគុណវិធីរបស់បងហ៊ួនណាដែលបានជួយពួកយើងយកតែដល់នឹងកូនឆ្មាក៏បានសាច់ជ្រូកគ្មានបញ្ហាទេចាំនៅមកខ្មួយទេអឺមិនទេមិនទេឈាមច្រើនយ៉ាងនេះយកទៅចោលទៅអរគុណអ្នកស្រីដែលបានជួយពួកយើងអាចជួយរហូតមិនបាននោះទេចុះលើកកិត្តិយសណាបន្តដែរខ្ញុំមានផ្ទះនៅហាងជើអ្នកស្រីមិនដឹងទេជិនជាឬទៅនៅទីនោះបានខ្ញុំមិនណែអ្នកណាធ្វើបាបពួកគេជាដាច់ខាតឯងទៅទិញសាច់ជ្រូកមកយប់នេះយើងចង់ហូបឌីមសាំលំបាកលំបិនណាស់លោកម្ចាស់មិនតន់មកវិញផងមានតែយើង3នាក់ហ្នឹងទិញហូបបានហើយអីពួកបងនេះមិនតាប៉ិតមែនតាមិនស្មានថាបងនេះរក្សាសច្ចៈមិនលេងល្បែងប៉ិតមែនសោះតែ3ខែមួយផ្លែបងនាងមិនកើតទុកនោះទេមិនអីឡើយអានាងមិនខុសទៀតនោះទេច្បាស់ដល់ម្លឹងផងនៅវ៉ាលីនអ៊ីនអ្នកណាថែមប្រេងច្រើនជាងគេអ្នកណាគេអានាងនេះអីគេចង់បានកូនស្រីរហូតមកតែត្រមអារម្មណ៍អ្នកបងនាងមិនបានទៅបានជាទៅលេងល្បែង3ខែក្រោយពីកើតកូនមិនថាជាស្រីប្រុសគេមានចិត្តបរិសុទ្ធមិនលេងទៀតនោះទេអ្នកស្រីនេះដឹងគ្រប់យ៉ាងតែម្ដងហើយប្រកបណាស់យើងមានផ្នែកតិចតិបវែងឆ្ងាយណាស់ហើយយើងមិនបានទៅរោងតែសោះមិនបានទៅជួបពួកម៉ែម៉ាយទាំងឡាយមិនដឹងថាមានដំណឹងអ្វីបន្ថែមឬអត់ទេអូខ្ញុំដឹងថាលោកស្រីកែមានម៉ែដោះជួលមកថ្លៃខ្លាំងណាស់លោកម្ចាស់កែលោកអង្គមែនទេប្រាក់ប៉ុណ្ណឹងមិនអីទេទៅអ្នកស្រីយកប្រាក់ពួកគាត់ជាងអ្នកដតីមែនទេបើយើងមិនធ្វើបែបនោះជួយអ្នកបងនេះបានយ៉ាងម៉េចទៅលោកម្ចាស់មានប្រាក់ឲ្យអ្នកស្រីមើលថែផ្ទះសំបែងតែអ្នកស្រីព្យាបាលគេឯងព្រោះថាចង់ជួយការដែលទៅទីប្រាក់អ្នកបងនេះក៏ត្រឹមតែជាលេសសោះណែព្យាបាលគេត្រូវតែយកប្រាក់មិនអាចកែប្រែបានឡើយចាំពេលគេសម្រាប់កូនពេលណាភ្នាក់អង្គតែទៅគឺចាប់ហើយចង់ជាមនុស្សល្អពិតមែនជួយបានក៏ចេះតែជួយតែស្រាប់តែយកអ្វីទៅមិនបាននោះទេអ្នកស្រីមកវិញហើយហ៎សំណាប់របស់ពុកទៀតហេតុអីយើងមិនប្រយ័ត្នសង្ឃឹមថាពុកមិនអីទៅចុះ
ធ្វើយ៉ាងម៉េចទេមានតែរអ្វីមកជំនួសអ្នកស្រីលោកប្រុសម្នាក់នេះឲ្យខ្ញុំមកប្រាប់ថាលោកម្ចាស់ឲ្យមកជូនលោកគេខ្ញុំនិយាយឆ្លលូលោកម្ចាស់ប្រាប់ថាទីនេះមានបន្ទប់ឲ្យខ្ញុំនៅថាយ៉ាងម៉េចលោកពុកឲ្យលោកមកសម្រាកនៅទីនេះហីគាត់ថាពេលនាងឃើញរបស់នេះនឹងយល់តែខ្លួនឯងផ្លាត់មួយនេះជារបស់លោកម្ចាស់ពិតមែនចាលោកពុកនិយាយអ្វីទៀតដែរតើលោកថាចង់នៅយូរប៉ុណ្ណាក៏បានចាំគាត់មកវិញបានលបងជេមិនថាអ្វីទេនោះជួយប្រាប់ខ្ញុំបន្តិចមកថាលោកស្គាល់គាត់បានយ៉ាងម៉េចទៅអ្នកដែលធ្វើដំណើរជាមួយលោកម្ចាស់ជាចៅគិតចង់ប្លន់រួចសម្រាប់គាត់ចៃដនខ្ញុំឆ្លងកាត់ទីនោះទើបចូលទៅជួយគាត់ដឹងថាខ្ញុំចូលក្រុងទើបបញ្ជូនដំណឹងមកហើយប្រាប់ថាបើនៅទីនេះបានចាំគាត់ត្រឡប់មកវិញសិនហេតុអីច្បុកច្បាស់បែបនេះចាលោកម្ចាស់ការអ្វីដែរទីជនល្មើសត្រូវបានបញ្ជូនទៅតុលាការហើយចំណែកលោកម្ចាស់ធ្វើដំណើរបន្តមានសំណួរអីទៀតទីរឿងដែលចាំងនៅទីនេះបើមិនកើតទីខ្ញុំលាសិនហើយឈប់សិនបើជាតម្រូវការលោកពុកខ្ញុំជាកូនប្រសាមិនជំទាស់ឡើយបន្ទប់សម្រាប់នៅខាងក្នុងអញ្ជើញលោកបងជាតាមខ្ញុំមកចុះខាងនោះក៏ជាបន្ទប់ទឹកតែមុខក៏ជាបន្ទប់ដាក់អីវ៉ាន់ហើយនោះជាបន្ទប់របស់លោកត្រង់នេះជាផ្ទះបាយលោកខ្ញុំនាំដានលឿនពេកដែរទីអត់ទេច្បាស់លាស់ណាស់ធម្មតាពួកខ្ញុំហូបបាយល្ងាចលឿនដូច្នេះហើយលោកត្រូវការហូបអ្វីប្រាប់សៀវអីទៅបានហើយតែពីរអ្នកទៀតមានអ្នកបម្រើប្រុសលួយ៉ាងជួយខ្ញុំយកថ្នាំទៅភូមិចិត្តខាងនេះដែរអឺពួកស្វាមីខ្ញុំធ្លាប់និយាយពីខ្ញុំដែរទេធ្លាប់គាត់ថាយ៉ាងម៉េចដែរគាត់ថានាងជាពេទ្យឈ្មោះល្បីឈ្មោះគ្រប់គ្នាស្គាល់នាងអោះអះរបស់របស់លោកមើលទៅធន់ណាស់ណាខាងក្នុងមានអ្វីដែរទេរបស់ប្រើប្រាស់តាមផ្លូវអើចាំខ្ញុំនាំលោកទៅបន្ទប់ចុះបន្ទប់នេះហើយសៀវអីញ៉ូសាបោសសម្អាតទៅក្រន់ដើម្បីទទួលភ្ញៀវរំខានហើយមានអ្វីហើយសៀវអីណាអរគុណអ្នកស្រីណាស់អ្នកស្រីគេត្រូវការផឹកតែដែរទេបាគេផឹកគេគង់តែហើយនាងខ្លួនឯងទេយកចេញសិនទៅហេតុអីលោកម្ចាស់ស្គាល់មនុស្សចម្លែកបែបនេះយល់ហើយថាភ្ញៀវម្ចាស់ត្រូវមើលថែបានល្អអ្នកស្រីហើយនឹងសៀវអ៊ីងប្រាប់ថាលោកគឺជាមិត្តភក្តិរបស់លោកម្ចាស់មែនទេបន្ទប់នេះទំនើបដល់ហើយណោះបន្ទប់លោកប៉ៃហ្នឹងត្រូវហើយខាងនោះជាបន្ទប់ទុកសភៅរបស់លោកម្ចាស់លោកមានអ្វីឲ្យខ្ញុំបម្រើដែរទេមិនរំខានទេលោកយ៉ាងលោកយ៉ាងមានអីមែនទេមានសម្បត្តិផ្ញើមកឯងមើលមើលបើកមើលទៅខ្ញុំមើលមើលកើតអីនៅផ្ទះមិនអីទេមែនទេម៉ែខ្ញុំឈឺខ្ញុំត្រូវប្រញាប់ទៅវិញអ្នកស្រីនៅក្នុងបន្ទប់ចាំខ្ញុំទៅប្រាប់គាត់ឲ្យណាហេកុំអីណាហេតុអីខ្ញុំមិនទៅវិញទេតែឯងបារម្ភពីម៉ែឯងតើបើខ្ញុំទៅនាងនៅតែពីរនាក់ទេណាយ៉ាងម៉េចទៅអ្នកប្រុសយីដូចជាចម្លែកចម្លែកណាឯងក៏គិតអញ្ចឹងដែរឯងខ្ញុំក៏ដូចគ្នាតែអ្នកស្រីប្រាប់ថាគេជាមិត្តភក្តិលោកម្ចាស់ត្រូវមើលថែគេម៉ែខ្ញុំមានពុកជាអ្នកមើលថែហើយមិនមែនជាបញ្ហាអ្វីទេចាំលោកម្ចាស់ត្រឡប់មកវិញចាំនិយាយគ្នាទៀតរឿងនេះកុំប្រាប់អ្នកស្រីឲ្យដឹងជាដាច់ខាតណាខ្ញុំមិនចង់ឲ្យគាត់បារម្ភនោះទេខ្ញុំដឹងថាត្រូវធ្វើយ៉ាងម៉េចហើយណាខ្ញុំមិនប្រាប់ទេអ
េតុអីបានជាសម្បត្តិនៅទីនេះទៅវិញយើងឃើញនៅមុខទ្វារបន្ទប់បាបអိုင်းធ្វើធ្លាក់មិនខានជួនអីយើងឃើញវាបាក់ស្រាប់តែបយើងបាក់អានបាត់ទៅអိုင်းគិតទៅផ្ទះពេលណាដែរខ្ញុំមិនគិតចង់ទៅវិញទេអ្នកស្រីអိုင်းស្រឡាញ់ម្ដាយឯងណាគាត់ឈឺអញ្ចឹងអိုင်းមិនទៅលេងទេអីខ្ញុំចាំលោកម្ចាស់មកវិញល្អជាងរឿងបែបនេះចាំមិនបានទេអိုင်းទៅរៀបចំអីវ៉ាន់រួចឆាប់ទៅចុះនៅសល់តែអ្នកស្រីហើយនឹងសៀវអ៊ីងនៅផ្ទះដូចជាគ្មានសុវត្ថិភាពទេអ្នកស្រីវាគ្រោះថ្នាក់ប៉ុណ្ណាទេអ្នកស្រីកុំថាខ្ញុំរឿងច្រើនតែសោះណាខ្ញុំមានអារម្មណ៍ថាមិត្តភ័ក្ដិរបស់លោកម្ចាស់ដូចជាចម្លែកណាហើយលោកបងជាមនុស្សស្ងៀមស្ងាត់មិននិយាយមិនញញឹមតែលោកម្ចាស់ទុកចិត្តគេយើងទៅសង្ស័យធ្វើអីមែនទេលោកស្រីខ្ញុំមានអារម្មណ៍ថាគេដូចជាចម្លែកណាយល់ល្អចាំលោកម្ចាស់មកវិញចាំខ្ញុំទៅចុះណាពេលនេះខ្ញុំពិតជាមិនអាចទៅបានពិតមែនមិនបាននិយាយទេមេឃមិនទាន់ល្ងឹតឆាប់ទៅចុះអ្នកស្រីកុំបាននិយាយអីបើឯងមិនបានទៅលេងម្ដាយដែលឈឺដោយសារតែពួកយើងនោះយើងចិត្តខ្មៅពេកហើយឯងត្រៀមចាំអីវ៉ាន់នៅបន្ទប់ចុះខ្ញុំដឹងហើយអ្នកស្រីគ្រប់យ៉ាងធ្វើតាមគម្រោងបើគ្មានការអីមិនបាច់បង្ហាញមុខទីរឿងគ្រប់យ៉ាងទុកឲ្យខ្ញុំចាត់ការចុះអរុនសួស្តីមើលឯងនេះយប់មិញគេងយប់ជ្រៅអីអត់ទេហត់សុបមិនតាន់អស់កន្លះផងសន្លប់លើតុកបាត់ហើយថាទៅយើងចូលគេងលឿនដូចគ្នាបែបច្រើនថ្ងៃមកនេះហត់នឿយយប់មិញយើងគេងពេញមួយយប់តែដូចជាមិនបានគេងអញ្ចឹងបែបនេះខ្ញុំទៅត្រៀមឲ្យអ្នកស្រីទៅសិនហើយត្រៀមឲ្យលបងយាយផងអាព្រឹកមិញខ្ញុំទៅហៅគាត់ហូបបាយតែអត់មានអ្នកឆ្លើយសោះដូចជាចេញទៅតាំងពីព្រឹកម្ល៉េះចេញទៅមិនព្រមប្រាប់គ
กิดท่านจีบแต่คนไอหรือยังนะมันตายเอ๊ะระบาดนี่ระบาดโลกมันจันตายหัดไอบ้านจะในตีนี้เว้ยกันเลยเวียนหลดล้างเมาไปแต่ถืออารหันไอหลบปกหันตาเมียนไหนนะเจ้ากายไอหายหนูไอชับสั้นเมียนไอ้แมนติเมียนไอ้มาโดยดำปัดแมนเมียนไอ้เสพเฮอร์ออนี่ดำเรียบเคลียร์เขาเมียนแกมาหรือว่าจะมือรับบ้านลูกมาแจ้ช่องโจลมาบอสสำอางใต้เหมือนบ้านป้าปอลเอาไว้นู่ตีหรือมวยก็ลูกมาแจ้อานารุยดักมันหล่อเต็ดดักเมียนพลอยตีเสพเฮอร์ลูกมาแจ้เรียบตามตัวอสซ่าตามตำรับรับบ้ากวาดให้จำไล่นะลูยังเหมือนนี้มันแม่นยื่นปีนี้มีแนวนาเตียดเต้โอ้แม่นเต้เป็นนี่ยื่นมีนพี่เหนียวดันเต้เจ้าช่างลูกแกจะมาขนมในถั่วไอ้นายมีนไอเตียดเต้บ่มน้องมันหล่อนังให้มันนี่ไอ้ทางแกจันเต้แม่นตีใช่บ้าแกมันนี่ยื่นโจ้แต่เมื่อทางแกมีนเอาไว้คลาดได้เต้แน่ใจไปจัดคลุนพองนะยื่นเต้จุ่มขณีฮ่าขย่มเต้เต้ได้ช่วยมือพลอยเอาเยื่นมันจังใช่โลกตาในดาเต้ฉันจำจุ่มเต้เฮ็ดไอ้บรรทุกสอยแบบนี้มันบากบังอวยไอ้ซอให nhiêu mau thôi ấy siêu in prap than lâu chân tại bát hai tìm niên chôn mau à sẽ kế nơi cơ chế đang chăm chăm lôi thôi ấy muốn nick chăm lôi sầm lên bị bắn tụp ní chăm xem anh ta gặp đó tập chôn mà mơ tay chăm nơi lôi sầm lên là lái tí nơi nàng chết nè lâu mình khánh sắc anh tới từ mau bị né chăm tao bắn tụp tay bên niên lôi sầm lên ấy mình bắt khoan khoan đi chăng ấy tao tới một bắn tụp lịch tắc mình gặp đó miên phố mình bắt khoan tê mèn tí trời hơi kê trong tình anh ấy lúc xảy trong khai công chất cầm sạc tết miên dân tầng mô hai nè xảy ốc trong chân màu xót lắm nơi bắt đầu tìm mùi nâng dân sắc chẳng bắp hai tha của mọi kia nơi tăng phi đậm bốn còn lấy miên rương hay bên này chẳng anh tao dân ấy mình hiền tí bơ kê tới cùng mơ chồng ấy gì mắt tên này hay chếp lại chếp lại hơi mình tao anh đi hay bên này kê tên này bắt cầm mặt đắng mình toàn tên này chẳng ai tệ đây răng này phơi bằng bay dân chạy kia rộp chân บาดเจ็บให้มันนี่นายเคยสอนนึงโอ้ยถอยรถไปลังอ้อลิเลี้ยงเต้ได้ดาวเหมือนมือพลื้อยังไหมบ่มือได้จะมืออ่ะเต้ไม่ก่อนจะซ้ำมาแล้วขยำจะเจ้าจบเต้หนูไอ้ยกเจ้าจบเต้เรื่องไปแบนชัยนะ
ลิกดังปิดบ้านละเมอประมาทันตาเลิกไตรแต่เมื่อดังปิดสถานเพียบเนตโต้ชาบตามขึ้นเพลียมาปีนี่ฮะมินปีนาติดตาไม่เรื่องไอ้ไอ้ประกอบเต้รีบจำไอ้วันเอาให้เก้ดังทานเนียงสงสัยเก้ตื่นรีบจำไอ้วันรุดหนุ่ยให้เรียงเท่าตรงเต็กก็ปรวยนะมันดังปกติยังไม่เต้บ้านเจตเต้ต้องมนุษย์จำไรแบบนี้บ้านขมิ้นสับปีกวัดจะมันอ่านอับเตะไรเก้เนื้อฉลามทั้งไงอย่างนี้เนียงมันเคยอย่างไว้พลายด่าเต้มันเคยไอ้เต้มันเคยหล่อเฮ้ยเนียงทาเก้จำไรแต่มันแมนทาเก้มันลอยนะมาปีเก้มันตอนเมนออกแกบ้านเยอะนุ๊กจะมันบ้านเยอะปะอับปกแต่เทวเต้นุ๊กเก้ลุยเยอะแต่บัตรให้กับทาบ้านจ่อปีนี้ตกดาสรุบุลให้เนอประกาศให้มันบ้านมาปะได้ตีเกยรอกมันเคยนู่นไล่เนื่องกอบเวียขนมได้ยังฉันถวายเวียข่อยนังให้เนื่องแหละเวียเหนื่อยนะเลือบเตะบรรทุบได้วันกลายนู่นเมื่อมันเงยสรุปแบบนู่นไล่มันสรุปเมื่อแต่เนื้อขนมบรรทุบเนื่องหนังให้ไตรให้ในขนมตู้ขาไอ้รูดยรมกันนัดได้แบบด้ามันดังขมเอาเมื่อมันเคยฉลาดได้ตาบ้านระบบหายฉับเตยยังไงนี่ชื่อตรงนั้นยังไงฮะโลกจุ่มไหลนู่เตยให้จุ่มนี่บ้านได้สรัวเป็นจะแอดให้เนียงทับได้มันจะแอดได้มันได้ดังซะโลกใส่ใส่จมอกช้ำเตียดให้ไงประอบมันในตีนี่บ้านยังไหมเป็นแม่นตายมีนตาตราประทับประบัดบัดไปให้หาได้บ้านคล้ายจีบแบบนี้แต่ประดังไตใจเซลเอ็งเซลเอ็งนายเซลเอ็งเซลเอ็งฮะ明白你对我太好达到牺牲这程度迎面风光虽不知道前进吧尚有漫长路磨练我大志一切得失当闲事成败我也愿意继续坚守不变情意明日世界再变幻时悬崖上望清纷扰住也不枉将梦想来坚持到此。